round one. Fight. If opponents use lots of moves, you don't need to use them. Follow, thank you. Bah. Follow, thank you. Round two. Fight. How do I give you the tips? Ooh. So, wow. Look at the damage. Just, I think you need patience in that rank. Lots of people don't have patience. It will be the key, I believe. Okay. Bang, bang. Oh, where did I go? Okay. Let's go. And try to make space by using lots of backdash. Can you show us your stick? I'm interested in buying a stick. It's Pantera. Round one. Fight. Okay.아, 얘 레이저 치워지? 아, 뒤에 한 발이구나. 헬로. 오, 쉣. 와, 딜캐봐. 어, 트래쉬 게임. 와, 나이스. 맵이 에바다, 에바. 오. 어, 바보. 오케이. Round four. Fight. 와, 어떻게 맞지? 어. 바보. 오. 왜 이렇게 세지? 저 머덕이었는데 갈아탔어요, 다시. 헤이 봇 워크 헤이 봇 yeah it means idiot yes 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 idiot stupid yeah, kind of that round 1 fight
오! 나이스! 통보 잘못 때렸어요. 잽으로 시작하면 안 돼. 아씨, 저렇게 되냐. 우와! 오케이. 나이스! 나이스, 나이스. I don't like the topic. I'm not gay. But why are you having that kind of thought? Okay. 아, 바보. 노리고 있네. 오케이. 깨자. 오케이. 이즈 게임, 이즈 게임. 오케이. 오케이, 오케이. 라운드 1. 파이트. 어이씨, 왜 안 일어나냐? 왜 일어나냐? 아, 팔로우 땡큐. 팔로우 땡큐. 라운드 2. 파이트. 오케이. 굿 데미지. 어, 바보 하이. 바보라고 불러야지. 오, 쉣. 원투! 원투! 오케이! 있음, 있음. 오, 쉣! 트래시 게임! 상관 안 있어? 여기까지 못 갈 것 같으니까 이거 하고. 오케이, 이거 하고. 빵! 원투! 엄마! 바보. 아이, 바보. 팔로우 땡큐. 나 간만에 태그 2 생각났다. 헷갈려요. 아, 저거 노렸네. 아이, 이걸 못 이기네.
나라가 어떻게 보호 막아요? Your approach with Armor King is different. Really? Why? Why? I'm just playing this character without any knowledge. Round one. Fight. Ah, 바보, 뭐하냐? 아, 까비. 참을 거야. 콤보. 아. 아, 레이저 친대. That was rage arts. Quite confusing. Ah, 바보. 뭐 막나봐. Ah, 바보. Okay. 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 Round four. Fight. Okay. Predicted. Ah, 바보. 왜 앉았어? I'm stupid. I don't understand why I crouch. 왜 앉았지? I hope Armor King has head sweep. Round one. Fight. Wow, 이거 아는 사람 처음 봤어. Lay-jats! 안 나가 이게. 아, 바보. 안 되는 게? Yes, 바보. 어, 바로 땡큐.
와 진짜 잘 앉는다. I think Armor King also needs to have mid after fourth two. Oh, 뭐야? 왜 맞아 이거? 왜 맞지 이거? 빵. I didn't crouch. 안 앉았는데. 오케이. 오케이 빵빵 아싸 팔로우 땡큐. 아 어렵네. This is so hard. 나이스 예스 나이스. 와 뭐야 이거. 아 가만히 있지. If you could place Armor King in a tier, where would you put him? A plus. 아 바보 트래시 게임. 아 실수 빅 미스테이크. 와, 저게 그렇게 길어? 카운터. 오케이 Pretty low. Can you double grab after falling down? No. 에너퍼가 나오네. 잘하는데? 미시마스 All Mishimas and this S Shaheen B Lars A minus Chloe A plus. Round 1 Fight. 아, 왜 저 호밍이야? 오케이.
에이 바보. 아 바보. 어디 본다. 스티브 S 플러스 쿠마 A 마이너스. 로우 S, S 플러스 진 S 플러스 데뷔신 S 플러스 막았네. 아 아 바보. 그래서 외로포트가 나오네. 팔로우 땡큐. 패스 헤이아치 S 노 플러스. 아 막았네. 어! 아, 저게 저렇게 죽네. 아, 데이나 씨, 안녕하세요. 아이씨, 미겔 어떻게 이기냐. 아. 스티브 is too predictable nowadays. I haven't figured out a way to play him on flow charts. Well, I think Steve is good. Round one. Fight. 저한테도 정상적으로 나오는데. 와 존나 운 없다 진짜. No. 아까도 한 번. 아예 14구나. 에이 바보. 뭐야? 와, 개겼어. 미치겠네. 와 미치겠네. This guy is genius. 아 바보. Big mistake. Okay. 오케이.
아 바보. 어? 미치겠네. 기상 대종 이 뭐지? 아니에요. 크로스라인 저도 안 쓰잖아요. 아 미겔이 너무 어렵네. 얘 스타일상. 내 스타일상 미겔이 어렵다. I have a problem with instance running at the right side. There's no special tips. Just use forward, forward, forward as soon as possible. 아 바보. 오케이. 와 왜 맞아 이거. 와 조졌다. 아 왜 맞지 이거를. 아 I'm idiot. 아 저걸 왜 자꾸 맞지? 이해가 안 돼. 와 이 사람 진짜 감각 지린다 진짜. 와 개천재다 내가 진짜 박수 쳐주고 싶다. 박수 기능 없나요? 와 와 이따 썼어. 존나 못하네. 아마킨 쳐볼까? 어 뭐야. 오케이 와 이거 어떻게 막아요? 천재 아님? 진짜로? 천재가 아닌 이상 저걸 막을 수 있어? 와 왜 이렇게 카운터 나? 와 심리를 알 수가 없다. 아, I don't, I cannot read this guy. 아, 진짜. 와 진짜 모르겠다. 못 이겨. 아 근데 한번 이기고 싶은데. 야 앉으면 중단 쓰지. 천재 아니야?
아, 저 또 맞을 뻔했어. 기술이 은근히 짧은 것 같다. 아, 보하이. 오케이. 아. 와, 저 왜 맞아 저거를. 아유. 와싸, 나이스, 럭키. 야, 저기 저렇게 길어? 미친 사기 아니야? 바로 땡큐. 팔로우 땡큐. 감사합니다. It's not over yet. 하. Yes. 아, 반갑습니다. 안녕하세요. 에. 이렇게 이상해 만들어놨는데 지금. 말고. 뭐야 이거. 아, 저거 왜 자꾸 써요. 스크류도 안 되면서. 왜 종이 안 나가. 왜 종이 안 나가요. 개병신이다, 병신. 이거는 바보가 아니에요. 바보를 너무 샀어요. 카운터. 실수했다. 팔로우 땡큐. 오케이. 안 죽어 이게? 팔로우 땡큐. 오, 서브스크라이브 땡큐. 땡큐 so much. 땡큐. Great. 오케이. 파보. 오케이. 와.
와 미치겠네. 와 subscribe, thank you so much. So I need three more. 미쳤다. 벽걸이 지린다. 이 사람 천재다. 아, 앉을 걸. 이렇게 하네. 오케이. 나이스. 팔로우 땡큐. 줄리아 코스플레이. No. How can I? 아, subscribe, thank you. And follow also, thank you. Thank you so much. Magic 4. Armor King's Magic 4? I don't use that. I don't know his frame data. No, not download complete. I just did whatever I want. 원래 강등해서 이겨야 탈 거는 재미가 있거든요. Round 1. Fight. 와, 저 상단에 비싸 미친 기술. 어, 미친. 와, 사원맵이라고 막 이지건데요. 와, 왜 맞아, 이건 또. 어, 이거 안 썼어요. 오케이. 야! 저 하단 해픽이잖아. 이건 상, 이거 뭐야? 이거 상단인데, 얼마죠? 와, 미치겠네. 아, 저 백대샷도 받는다. 뭐 먹나봐. 와, 이거 보호 막나봐. Follow, thank you. I think he can see this move. 틀렸다고. I parried that. 진짜 흘렸는데. 진짜 흘렸는데. 나에 대해서 얼마나 관심이 없으면. 내가 무슨 팀이 있는지도 모르고. 그렇지, 저거 노렸다. 와, 저 잽을 피하네. 미쳤다. 못 띄운다고 지금 많이 쓰시는데.
Okay. Round three. Fight. 와, 손나락 깜짝이야. 아, 저 왜 자꾸 맞는 거야? 가불이야? 움직이고 있냐? 이해가 안 되네. 와, 왜 맞는 거야? 왜 안 피해지냐? 왜 피해지냐, 저거? 아, 바보. 와, 이거 보호막 나봐, 진짜. 와, 이거 진짜 보호막 나봐. 어떻게 보호막지? 왜 안 돼? 오케이. 'But that combo is quite hard to use in real matches. I made lot of mistakes, so I just changed to my own combo route. Round one. Fight. Madeo. 저 콤보 알려주는 게 첫 타가 엄청 센 거예요. 와, 진짜 천재다. 됐다, 움직일 때 알지? 진짜 천재다, 이 사람. 누구야, 근데? 와, 왜? 일단, 가드를 내가 못한다. 진짜 바보다, 바보. 진짜 병신 같다. 띵. 아니네. 띠. 아이씨. 이상했다. 와, 진다. 천재다, 천재. 오케이.
나이스. 나이스 포트 원. 빡. 여기서 한 방을 눌러줘야 되거든. 에이 뭐 더한 캐릭터 많은데 뭐 적어가지고. 원투 양손일걸요? 원투 양손님. 아. 라운드 원. 파이트. 아 미친! 저기서 저기 왜 넣어? 아니 투원 형님 호스팅 감사합니다. 여러분 반갑습니다. 남민 여러분 헬로. 잘 됐다. 지금 한국 사람이 채팅방에 없어서 고민이었는데. 아, 우리 집 같이 봐줘, 왜. 아머킹으로 미겔 이기는 법 삽니다. 카운터! 아유, 이 사람 개 잘한다 진짜. 아, 야, 아 하단 회피하려고 저거 쓰는데, 와 진짜 개 억울하다 저거 진짜. 안 그렇습니까? 하단 회피하려고 이거 쓰는데. 시계 돌았네. 이상하고. 오케이. 오늘 날이 아닌가봐 콤보가. 근데 뭐 또 가드도 안되고. 아 노린건데. 와 아 바보 다 왔는데. 하 그니까 괜히 씨. 아 시작부터 짭가스 건드려가지고 이씨 팔로우 땡큐. 아 짭가스 괜히 해가지고 지금 아머킹도 망해버렸어. 아 짭가스. 에이 봇. 오케이 딱두기가 반응이 느려요. 팔로우 플리즈. 하단 뭐야 왜 안 맞아? 뭐야 얘 갈렸나봐. 갈려가지고 존나 빨리 패는 거 아니야? 아닌데? 컨셉이었나봐요. not yet, not yet. I haven't decided. Oh my. Ooh yeah. Ooh yeah. DK. I will add soon. Hello, soy. 뭐 어떻게 막았네.
아, 바보. 겨. 빵, 빵, 빵 하고 맨 앞 하고 뒤로 갔다가 뛰어. 아싸! 뛰어. Hello guys, I only need 3 subs to add to emotes, and I have quite good quality of emotes. So if you have any interest, please subscribe me. Thank you. No, no, he donated capture cards, money for capture cards. He's legend. Okay. Ah, 나 미치겠네 저거. 이타 상단이었나? 빵빵 오케이. 아, in my YouTube channel there's a interview and there's a origin of my name. Please watch that. 독광대라. 그렇지. 나이스. 카운터. 서서 이번에 약간씩 무너지는 것 같아. 팔로 땡큐. 아, 팔로 땡큐. 우와. 와, 그냥 때려도 되잖아, 레이저츠. To be booty and blood for bloodborne. Yes. 아, 빵, 빵 하고 짬발 하고 시계 돌고 망해버리고 넘어가다니. 띵, 빵, 빵, 빵. 나이스! 챔피언, 챔피언! 원점입니다. 원점까지 왔어요. 오케이! He gave up, he gave up. It's 0 point. 이거 내가 이긴 거예요. 계급은 안 올랐어도 정신승리, 정신승리. 근데 아, 더 해주지. 다 이겼는데. 다 온 건데. 역시 택 부장 어디 안 간다. 팔로우 땡큐. 진정한 철제라면 치킨은 바다만 넣고 뭘 치킨을 와 이씨 다시 만났구만 씨. 이게 더 좋아요. How many more subs? 3 그거야? 별로 안 쓸걸요? 75? I haven't decided but I will have a discuss with you guys. Like Julia, what about Julia? I don't know.
Round one. Fight. Julia or Naisu? Ah, 바보. 그 왼쪽 계속하죠, 바보. To be, but it's not. It's not related to my stream. Ding! Bah! Good. 캐릭터인데요. 여자 캐릭터임. 네. 움직이다 보면은 그 살이 삐져나온 게 보여요. 띠! 아, 뭐야? 원, 투, 맨 어퍼, 맨 어퍼. 오케이. 리벤지? 엠페라 없을 텐데. 오케이. 갈렸나? 다시 하네요. 순살인가요? 봐봐, 지금 그 승패 이력을 보십시오. 서서히 이기는 게 보이지 않습니까? 카운터. 아, 저것만 안 하면 되는데. 병신. 아니. 인천 망나니님. 아유, 구독 진짜 감사합니다. 1개월 구독량이. 죄송합니다. 구독량이. 야, 더 연습해 올게. 아, 오늘도 보고 왔는데, 구독량이. 헤이! Soy, what are you doing? 아이, 바보. Hey, sorry, thank you. Thank you so much. 어! 아, 저 발동 11이야. 빵, 빵 하고. 오, 럭키. 원, 투, 원, 투, 맨 어퍼, 원, 투, 맨 어퍼. 와, 씨, 이렇게 되냐.
I'm deciding. Just keep someone who is chatting now. Don't keep someone who is not chatting. Round one. Fight. Okay, good combo. Oh, counter now. Oh! 아, 바보다. 자꾸 자꾸 맞네. 저도 왜 맞는 거야? 와, 저 잼은 뭐냐? 어, 누가 취업이야? 와, 형님. 아, 이 새끼 왜 옆으로 일어나? 씨. 형님으로 모십니다. 와, 잠깐만. 누가 지 누군가 또 나 안녕인데 형님 축하드립니다. 방송 자주 와십시오. 원투. 와, 땡큐. I finished. 다음은 몇 점이냐? 다음 100점이겠지? 100점 너무 높은데. Wait. Let me check. Next point probably 100. So not this time, okay? 파트너. 이모티콘. Oh, it's not changed yet. 뭐야? 이거는 1타수 먹는 콤보라서 되는데 이게 안 돼. 아, 갑자기 큰일 났다. 아, 갑자기 머리 간지러. Thank you. 와, 미치겠네 이 사람. 커키 가버려. 실수하지 마 제발. 오케이. Thank you. Please make it before my gifted sum runs out. Okay. Soon. So you don't have any mind to renew your subscribe. Sorry to hear that. 아, 씨, 저 파단 예상하고. 오케이. 빵. 나이스. 띠.
Okay. Have you ever been so desperate that you are fed to twitching it? Okay. I think probably 100. They still don't give me the slot for new emote. When I find the job, you'll be the first to get my money. 채팅 읽다가 다 맞았네. 오케이. Hello. Round 2. Fight. 와, 저 뭐냐? 미치겠네. 가만히 있어 봐. 와, 미치겠네. 띠야. 아, 시계행 돌아도 왜 자꾸 맞냐고. 뭐냐고. 이야. 빵빵! 오케이! 니오 다 깨고 인왕 할 것 같은데? 아닌가? 나도 잘한다고 해줘! 카운터다! 아이씨! 막았는데! 뭐야? 바보 맞지도 않았어 이씨. 오케이. 커키 아씨. 나 바보, I'm not 바보. 바보 아니에요. 바보는, 바보로는 옆에 바보라고 불리는 분 있어요. 저 방송하는 분 중에서 송민님이라고 있거든요. 그분 바보예요. 그분 바보임. 와! 와! 와, 미치겠네. CBM 바보. 누구야? 시모노님이지, 역시. 전 바보 아니에요. 아싸. 아, I'm not 바보, 오케이? 게임이요? 뭐. 뭐든 괜찮죠. 빵 맞추기. 야하. 바보 아니에요. 이분 약간 묻어졌죠 지금. 아, 저 콤보 됐지, 미치겠네. 뛰어. 뛰어. 하고.
Okay. Aigo, 예상했다. 다 왔다, 다 왔다, 다 왔다, 다 왔다. Get ready for the next. 간다. Greetings from Turkey. Merhaba. Merhaba. 왜 맞는 거야? 그렇지. 하단, 하단, 하단. 아이씨. 죽었다. 아싸. 뭘 해봐. 으아! 뒤에. 나이스. 뭔 터키물을 봐. 카운터. 와, 웨이브 치고 있는데. 뭐야 이거 또. 원투. 그렇지. 아유, 저 다 봤으면 좋을 텐데. 오, 야, 하체트야. I'm genius. Not 바보. 오케이. 와우, 야, 싸. 하필 호민기야. 아, 다 왔는데, 이거. 뭐야, 벽 깼었냐? 아, 안 깬 줄 알고. 한 번 더. 아, 벽 안 깬 줄 알고 저거 했는데, 아씨. 셀프 프로그램. Yeah, but it's true. I'm genius. And you guys, 바보, 바보. Okay. Ah, 아직 안 떴어? Counter. One, two. 개 같은 심리 걸어야지. 앉을 거죠? 죄송합니다. 헐로, 땡큐. 와, 존나 기네. 툭! 빵! 빵! 나이스. 팔로우, 땡큐. 예스, 예스, it's correct. 아, 바보. 아직 안 끝났다. 우와! 데미지 봐.
Nice. Let's go, Tekken King. Wow, thank you. Nerf Armor King, why? Please follow me. 처음 오신 분 팔로우 부탁드리겠습니다. Let's go. Here we go. Final round. Let's go. Round one. Fight. 아, 왜 기술 안 나가, 미친. 오케이. 뭐야? 1 2 오케이. 라운드 2. 후. 빵빵 하고 이거 오른발 하고 그렇지. 이거 하고 빵. 1 2. 왜 안 맞아? 나 이거 안 썼어, 샤이닝 썼어. 아, 존나 억울하네. I used shining wizards. 갑자기 허치고, 아! 면허파하고,